안녕, 난 똘똘이야 구독 구독 딱딱 좋아요 좋아 팍팍 눌러주세요 잘 다녀왕 몽실아, 갔다와서 공놀이 하자 진짜? 몽실이 신난장 그럼 슝 갔다올게 갔다왔습니다 똘똘함, 우리 공놀이 하자 아, 잠깐만 몽실아 이거 봐봐 내가 칠했땅? 나 엄청 잘했지 우와, 멋지장 몽실아, 나 이거 조금만 더 할게 그래, 알았쩡 똘똘함, 근데 우리 공놀이 언제 한당? 응? 이것만 보고, 이거 되게 웃겨 몽실이 빨리 공놀이 하고 싶쩡 빨리 가쩡 아, 좀만 기다려 근데 그냥 몽실이 나 혼자 놀면 안 돼? 같이해야됨, 재밌는지 몽실이 오래 기다렸당 이거 어떡한당 똘똘이가 아끼는 건댱 몽씨를 넣어? 내 책을 다 망가뜨렸어 아니장 몽씨리가 안그랬장 똘랑이가 그랬어 몽씨를 넣어 내가 안 놀아줬다고 그런거지 똘똘 똘똘이가 더 너무한당 몽씨리랑 놀아주지도 않고 너도 좀 혼자 놈면 안돼 나도 귀찮단 말야 귀.. 귀찮랑.. 알았당 이제 귀찮게 안하겠당 야 틀망치 나 어디가? 이제 안녕히장